देख रहे हैं राष्ट्रभाषा समाचार बराक वार्ता। मैं हूं संजीव सिंह। नजर डालते हैं आज के प्रमुख सुर्खियों पर। धोलाई विधानसभा केंद्र के नरसिंहपुर सिंगारी गांव में मौसमी नाथ नाम के 29 वर्षीय गृहवधू का किया गया हत्या। पुलिस ने धर दबोचा सास व दूसरे परिवार सदस्यों को। क्षेत्र के सिकुना क्षेत्र में अवैध तौर पर जब्त किए गए ड्रग्स को जलाकर किया गया राख। पुलिस प्रशासन के कार्यकर्ताओं की मौजूदगी में कार्रवाई दिया गया अंजाम। युवा कांग्रेस कार्यकर्ताओं ने बीजेपी सांसद स्मृति ईरानी का मुद्दा उठाकर व्यक्त किया क्षोभ। सिलचर शहर में निकाला गया विक्षोभ रैली। जिले के बोरखला विधानसभा केंद्र के बालाचौड़ा इलाके में दुष्कृति के हमले के चलते एक व्यक्ति बुरी तरह घायल। दुष्कृतियों ने जलाया अभियुक्त का बाइक। कालाइन आईसीडीएस कार्यालय के सामने सड़क हादसे में छाया तनाव की स्थिति। बाल बाल बचे 2 व्यक्ति। नजर डालते हैं आज के विस्तारित समाचारों पर। धोलाई विधानसभा केंद्र के सोनाई थाने के अंतर्गत नरसिंहपुर सिंगारी गांव क्षेत्र में मोहनपुर दूसरे खंड में नूरनगर गांव के रहने वाले मौसमी नाथ नाम के 29 वर्षीय गृहवधू को परिवार सदस्यों ने हत्या कर दिया। सूत्रों के अनुसार पिनाक कांति नाथ के साथ लगभग 6 साल पहले दोनों का विवाह बंधन सामाजिक तौर पर हुआ था, लेकिन शुक्रवार को यानी 29 जुलाई को मौसमी के घर वालों को जानकारी दिया गया कि उसकी मौत हो चुकी है। बाथरूम में गिरने से उसकी मौत होने की जानकारी दिए जाने पर परिवार सदस्य जब उसके घर पहुंचे तो उसके गले में रस्सी का निशान देखने को मिला। तुरंत ही पुलिस प्रशासन को बुलाया गया और पुलिस प्रशासन ने लोगों के आरोप प्रत्यारोप के तहत उसकी पति पिनाक कांति नाथ व सास ससुर को धर दबोचा। बहरहाल इस हत्याकांड को लेकर पूरे इलाके में दुखद माहौल बनी हुई है और तो और हर रोज महिलाओं के हत्याकांड से जुड़े वारदात होने पर महिलाओं की सुरक्षा पर भी एक सवालिया निशान लग गया है। 6 বছর পরে আমরা 6 বছর বোন বিয়া দিচ্ছি আমরা নরসিংপুর সিঙ্গারি আর পিনাকনাথ, জামাইয়ের নাম পিনাকনাথ। আর তারা এরকম মানে আলি তারা আমার 6 বছর সন্তান নাই দিকে তারা আলি অত্যাচার করে বোনকে। আর গরম দেয়নি বোনকে, কেউ কিছু করতে দেয় না, বোনকে গরম দেয়নি তারা। আর তারা গাই ধরাইয়া কিছু করে না, আমরা কিছু করে না তাই ধরাইয়া। আজকে গতদিন তারা রাত্রে মানে তাই ভাত খাওয়াইছেন না, আনা খাওয়াইয়া তারা খাওয়াইছেন তাই আই আনা খাইয়া শুয়েছেন। কইছেন তোর ভাত নেই, আমার বোনকে তাল বড়ি বড়ি ভাত খায় ওটা তারা কইছেন আমরা বোনকে আনা খাইয়া তারা বলছেন আলে রাত্রে বাড়ি দিমু তোর মুখ দেখা পাপ তুই আইসত যার সন্তান নাই যারা মুখ এটা শ্বশুরে শাশুড়ে আলে ওই অবস্থা কই তারা মুখ দেখা পাপ তুই মুখ দিয়ে আইস না, তোর আসি মুখ নাই তো চললো। আর রাইত আব্বাস করে পরের দিন আমার বোনকে ফোন করে কান্দি রাত্রে কইছি। আর পরের দিন সকালে প্রায় 3-4টায় বিকালে 3-4টার সময় ফোন করে কই তারা যে শ্বশুরে তারা মেডিকেল লইয়াকে বলছে মেডিকেল লইয়া যাওয়া হয়েছে, তাই মারা গেছে। আমরা লইয়া গেছি এখন মেডিকেল থেকে বাথরুম হইয়া মরতে। এখন আমরা লইয়া গেছেন তারা মেডিকেল লাভ হয় না, তারা বাইরে যাই দিচ্ছে। আমার তো সব বুঝছি না এখন কিতা হইয়ে বেড়া কিতা না। এরপরে জামাইয়া ফোন করে না তাই তো তাই রেখে দিয়েছি। ওর পরে আমরা সন্দেহ হয়েছি যে আমরা বোন নাই ও আমরা আইছি আইয়া এখানে দেখি কোনো মরছে না, তাই সবাই হত্যা করে তাই মারছে। গলার মধ্যে দাগ আছে একটা, এখানের মধ্যে দাগ বাইরে যায়। ওপরে আমরা কইছি না যে আমরা এটা থানা গাড়িতে রিপোর্ট করতে লাগবো, পোস্টমর্টম করতে লাগবো। ওপরে মাটি তারা সব কিছু রেডি করে নিতে, গা তুত তুদি নিতে সব কিছু। ওই আমরা দাবি করে দিই যা মারা হয়েছে এটা মাটার কি এটা আমরা পাশি যাই, আমরা পাশি যাই। জামাই শ্বশুর শাশুর ইয়া দেওয়ার 1 নম্বর কন্ট্রোলি করি দেওয়ার করতে বিচার চাই। ওকে শতানি করিয়া হরিয়া দেওয়ারে হরিয়া মারাই দিন
ওই আমরা কেস দিছি ওই আমরা সিরিয়াস নয় তা না এটা আমার লাস্টে তো নরসিংপুর সিংগাই লয়ে যেতাম তখন তারা গোষ্ঠী মাসে কইছেন তারা এটা ল্যাব তারা গাড়িবা अवैध तस्करियों से जब्त किए गए ड्रग्स व दूसरे सामग्रियों को जलाकर विनष्ट किया गया। सिलचर के सिगुना क्षेत्र में पुलिस प्रशासन के वरिष्ठ हस्तियों की मौजूदगी में इस कार्रवाई को अंजाम दिया गया। इस कार्यक्रम के बारे में पुलिस प्रशासन के वरिष्ठ हस्ती ने विस्तारित जानकारी दिया। साथ ही ड्रग्स के खिलाफ कानूनी कार्रवाई व कड़ी से कड़ी कदम उठाए जाने का उन्होंने चेतावनी भी दिया। 2022 আমাৰ কাছাৰ ডিষ্ট্ৰিক্টৰ আজি ইয়াত শ্ৰীকোণাত আমি ড্ৰাগছ ডিছপ'জেল কৰি আছোঁ এজ পাৰ কোৰ্টৰ অৰ্ডাৰ লৈ। আমাৰ ৰেকৰ্ড মতে আমাৰ হিৰ'ইন ইয়াত আছে 6.214 আমাৰ কেজি, তো ইণ্টাৰনেশ্যনেল ভেলু ইয়াৰ হ'ব 31.07 crore। তাৰপৰা আমাৰ গাঞ্জা আমাৰ ইয়াত আছে 683 কেজি আৰু ইয়াৰ ইণ্টাৰনেশ্যনেল ভেলু আমাৰ হৈছে 1751.89 crore। ইয়াৰ লগত আমাৰ কফ চিৰাপ আছে, সেই কফ চিৰাপ আছে আমাৰ 271 হৈছেগৈ আমাৰ কেজি হিচাপত, আৰু প্লাছ হৈছে আমাৰ ইয়াৰ নেট ভেলু 16.26 crore ইণ্টাৰনেশ্যনেল ভেলু, আৰু ইয়াবা টেবলেট আছে আমাৰ 120.8 crores হৈছে আমাৰ ইণ্টাৰনেশ্যনেল ভেলু, আৰু আছে আমাৰ 6,04,442। টোটেল আমাৰ 1920.02 crores ইয়াত আমাৰ আজি ড্ৰাগছ আমাৰ আমি যিখিনি ডিছপ'জ কৰিছোঁ এজ পাৰ কোৰ্টৰ অৰ্ডাৰ লৈ। মই এই সময়তে SP কাছাৰ আৰু তেওঁলোকৰ টীমক মই কংগ্ৰেচুলেশ্যন কৰিছোঁ, যাতে তেওঁলোকৰ অশেষ চেষ্টা আমাৰ ওপৰৰ পৰা আমাৰ অহা ইনষ্ট্ৰাকশ্যন মতে আমি গোটেইখিনি ড্ৰাগছ ডিছপ'জ কৰিবলৈ আমি সক্ষম হৈছোঁ। আৰু আপোনালোকে জানে আমি 10 মে 2021 পৰা আমাৰ অনাৰেবল CM ছাৰৰ ইনষ্ট্ৰাকশ্যন মতে আমি সম্পূৰ্ণৰূপে আমি কামখিনি কৰি আছোঁ। আমাৰ মাজতে অনাৰেবল DGP ছাৰ ইয়াত আহিছিল 28 জুলাইত, তেওঁ আমাৰ অচিসকলক ব্ৰিফিং কৰিছে। কাছাৰ ডিষ্ট্ৰিক্টখন হৈছে ইণ্টাৰষ্টেট বৰ্ডাৰ শ্বেয়াৰ কৰি আছে আমাৰ মণিপুৰ আৰু মিজোৰামৰ লগত, আৰু ইণ্টাৰনেশ্যনেল বৰ্ডাৰ শ্বেয়াৰ কৰিছে বাংলাদেশৰ লগত। তো এইকাৰণে আমাৰ এইটো অঞ্চলত ড্ৰাগছৰ প্ৰভাৱটো আহে। তো আমিও জনাইছোঁ যে অনাগত অহা দিনসমূহতো কনচাৰ্ণ আমি OCICখিনি ইনষ্ট্ৰাকশ্যন দিছোঁ। আমিও চাইছোঁ জনসাধাৰণকো আমি ইয়াৰ দ্বাৰা আমি অনুৰোধ কৰিছোঁ যাতে তেওঁলোকে এই ড্ৰাগছখিনিৰ ক্ষেত্ৰত তেওঁলোকে যেতিয়াই খবৰ পাব তেওঁলোকে যাতে আমাৰ ল' এনফৰ্চিং এজেঞ্চিক তেওঁলোকে বস্তু যাতে জনায়, আৰু আমি এই ড্ৰাগ পেডলাৰ্ছখিনি আমি এৰেষ্ট কৰি বিভিন্ন ধৰণৰ আমি লফুল মেটাৰ্ছ ল'ব পাৰোঁ যাতে সমাজত এই ড্ৰাগছৰ পৰিৱৰ্তন নহয়। कछा जिला युवा कांग्रेस के कार्यकर्ताओं द्वारा बीजेपी के सांसद स्थिति ईरानी का कुछ पुतला दहाकर शोक व्यक्त किया गया। दोपहर 2:30 बजे कांग्रेस भवन से विक्षोभ रैली निकालकर पार्क रोड देवदूत पॉइंट क्षेत्र में पहुंचने पर वहां पर पुलिस प्रशासन द्वारा रैली को रोक दिया गया, जिसके चलते उसी क्षेत्र में कुछ पुतला जलाकर कांग्रेस कार्यकर्ताओं ने तीव्र प्रतिक्रिया व्यक्त किया। इस के कार्यक्रम में रंजीत देवनाथ, डॉक्टर रूमीनाथ व दूसरे हस्तीगण भी मौजूद थे। उनको पता नहीं है एक 75 साल का एक महिला सांसद के साथ किस तरह से व्यवहार किया जाता है। अरे स्मृति ईरानी माफी मांगो इस देश से, माफी मांगो इस देश से।
कि 2 करोड़ नौकरियां 5 साल नहीं दे पाया। माफी मांगो स्मृति ईरानी कि आपने बोला था सरकार बनाने के बाद सिलेंडर 200 रुपए का करेगा, 1300 रुपया है। माफी मांगो स्मृति ईरानी, आपने अवैध तरीके से अपना बेटी का बाढ़ चलाने के लिए आपने उनको लाइसेंस दिया। माफी मांगो स्मृति ईरानी, आपने बड़ा बड़ा लेक्चर मारा है। आज आप 75 साल हो गया है, एक महिला का ऊपर आपने अत्याचार किया है। जिस तरह से आपने व्यवहार किया है, हम लोग धिक्कार करते हैं, आपका निंदा करते हैं इस बात को। माफी मांगिए स्मृति ईरानी। और ये ज्यादा दिन आपका एक्टिंग, ये तुलसी वाला एक्टिंग ज्यादा दिन टीवी सीरियल में जाके एक्टिंग कीजिए, आपसे और नहीं हो पाएगा राजनीति। ठीक है, आप खुद नहीं काम कर पाते, आप ओपोजिशन को डांटते। इसलिए आज आप लोग, हम युवा कांग्रेस कार्यकर्ता कछार डिस्ट्रिक्ट का, हमारा साथ हमारा प्रांतीय जिला विधायिका है बोरखोला का रुमीनाथ, वो भी बात करेगा। আজকে আমরা যুব কংগ্রেসের উদ্যোগে কেন্দ্রীয় মন্ত্রী স্মৃতি ইরানির পুষ্পতরিকা দাহ করা হয়েছে। কারণটা হচ্ছে যে উনি একজন মহিলা বিষয়ক মন্ত্রী, কিন্তু দেখা যাচ্ছে যে উনার মেয়ের নামে বার লাইসেন্স আছে, আমরা বলছি না, মিডিয়ার সহযোগে গোয়াতে, এবং উনি বলছেন সেটার থেকে ডাইভার্ট করার জন্য উনি আমাদের মাননীয় সভানেত্রী সোনিয়া গান্ধীর উপর অ্যাটাক করেছেন। আমি একজন মহিলা, এবং যাদের কথা উদ্দেশ্য বলা হচ্ছে উনারা একজন মহিলা হয়ে উনি একজন বয়স্ক একজন মহিলা, শ্রদ্ধ মহিলাকে উনি কিভাবে অপমান করলেন? কারণটা হলো উনি নিজে মন্ত্রী, মহিলা বিষয়ক মন্ত্রী হয়ে, একজন রেসপন্সিবল উমেন হয়ে নিজের মেয়েকে কিভাবে উনি বার লাইসেন্স একটা দিলেন, সেটা হলো সবচেয়ে বড় প্রশ্ন গোয়াতে। আর আজকে যেটা হয়েছে, এটা অত্যন্ত দুর্ভাগ্যজনক যে উনি অত্যন্ত অশিক্ষিত মানুষ। স্মৃতি ইরানি ডিগ্রিও কি আমরা জানি না, ডিগ্রি ব্যাপারে উনার কিন্তু অনেকটা ডাউট রয়েছে। আই ডোন্ট নো হাউ ফার শি স্টাডি। যার দরুন আজকে এটা খালি যুব কংগ্রেস থেকে না, আমি মনে করি যে কোনো বৃদ্ধ মহিলা, আমার মা হোক, আপনাদের মা হতে পারে, যে কোনো মহিলাকে এইভাবে অপমান করা উইদাউট এনি রিজনস, নিশ্চিতভাবে আমি মনে করি যে আনঅথেন্টিক, আনপার্লামেন্টারি। যার দরুন স্মৃতি ইরানিজির, নট অনলি সোনিয়া গান্ধী, যত বয়স্ক মহিলা আছেন ভারতবর্ষে, সবার প্রতি ক্ষমা চাওয়া উচিত, যাতে উনি আগামী দিনে এরকম না করেন, সেটা कछार जिले के बोरखोला विधानसभा समष्टि के बालाचोड़ा इलाके में नवेंदु चक्रवर्ती नाम के एक व्यक्ति की बाइक को दुष्कृतिकारियों ने जला दिया। इलाके के कई पहलुओं को लेकर आलोकपात किए जाने के दौरान तीव्र प्रतिक्रिया लोगों में देखने को मिल रही है। नवेंदु चक्रवर्ती के ऊपर जानलेवा हमला भी किया गया, लेकिन वे बाल बाल बचे। विजयलक्ष्मी चक्रवर्ती नाम के महिला के पुत्र नवेंदु चक्रवर्ती समाज में गैर जिम्मेदाराना गतिविधियों पर कानूनी कार्रवाई कर रहे थे और लोगों को जागरूक कर रहे थे। कई क्षेत्रों में गैर जिम्मेदाराना कार्रवाई को अंजाम दिया जा रहा है, जिसके चलते उन पर ये जानलेवा हमला किया गया और उनके वाहन को जला दिया गया। बहरहाल इस संदर्भ में बोरखोला थाने में एक मामला तो दायर किया गया है, लेकिन पुलिस प्रशासन सदन में कोई अहम कदम न उठाए जाने पर इलाके के श्रमिकों ने तीव्र प्रतिक्रिया व्यक्त किया और जल्द से जल्द कानूनी कार्रवाई न होने पर तीव्र आंदोलन गठन किए जाने का चेतावनी भी दिया। তাহলে সমাজসেবাটা করাটা আজকাল দেখা যাচ্ছে অনেক মুশকিল হয়ে দাঁড়াবে। তো আমি আশা করি আপনারা যারা দেখছেন বা শুনছেন যে এরকম লোককে কঠোর শাস্তি দেওয়ার জন্য আমি প্রশাসনের কাছেও আবেদন জানাচ্ছি, এবং যারা এই ক্লিপিংটা দেখবেন আপনারা যার যতটুকু শক্তি এটার প্রতিবাদ করার জন্য আমি সবাইকে আহ্বান করছি। এতে তোমার লাগে তার লগে দুশ্মনীটা হইলো, আসলে তো হওয়ার কোনো কথা নাই। তো এই দুশ্মনীটা এখন কীরকম হইলো, কীরকম না আমরা করেছি, আপনারা ওই যেমন গ্রামবাসীর লোকরা যে শাল পাতি এইসবের পারেটি তোমার ডিলার টিলার এইসব লাগে কিছু হচ্ছিল, একটা মিটিং হয়েছে। হওয়ানির বাদে আমরা তো সবাই মিলিয়া করলাম যে দেখো আমরা তো এরকম হর ওরকম হর পরে আমরা পাই না, দেখি জলের মধ্যে আমরা ডুবিয়া রইলাম, যারা শুকনার মধ্যে আছে তারা পাই, রিলিফ আমরা পাই না কেন? চাউলের লাগিন দেখো, যদি আমরা 50 কেজি পাওয়ার জায়গায় আমরা 20 কেজি নাই 30 কেজি পাই, এরকম যেমন আমরা একটা করছিলাম, মিটিং করছি, করার মধ্যে তো দেখি এখন এত বড় তার লাগে একটা দুশ্মনী হয়ে গেছে। এটা তো আমরা করতে পারতাম না। কেমনে কিলা হইলো, যে আমরা লাগি হইলো না এখন অন্য কারণে লাগি হইলো, আমরা এটা জানি না। এরকম কিতা হয়েছে এখন তো কাকুয়ে জানে, কাকুয়ে তো নিজে যদি মানুষ দেখছে, তারা যদি 10-12 জনে যদি এরকম করতে পারছে, তো হ্যাঁ একজনরাও তো দেখতে পারছে, একজনরা হইলেও তো চিনতে পারছে। যদি আমরা লাগিন কোনো অসুবিধা তার হইয়া থাকে, তা আমরা সবাই তার লগে আসি, আমরা কোনো ছাড়ি দিব নি তারে। হ্যাঁ দুশ্মন তো সং দিব নাইনি, যে আমরা লাগে যদি হ্যাঁ মরতে পারে, তা আমরাও তার লাগে মরতে পারি। আমার নাম রুমা বাউরি। আইসিল পরে
বাগান সমিতির নাম ইলেকট্রন বাজার আর ফুলপুরের বাইরে এটা লাগে আমরা আন্দোলন করি আমরা তো এপিরে ডাকাইছে এপিরে ডাকাই আমরা এটা আরম্ভ করলাম করি আর পরে তো হয়েছে সেটা দেখা যাবে আমরা মানুষের খুব গরম হয়েছে গেছে গিয়ে টাইম বেমার হয়ে গেছি এখন আমি আইতে পারতাম তারপরে আমরা এখন গেল গিয়া বেমার হয়ে গেলো বালাচোরা আমরা পুরো ঠান্ডা হয়েছে কেউ আমরা কেউ ধরা দেখা যে মদত করবো পরে আমরা সব বাগানের মানুষের মিলিয়া কইলাম এইটা যদি ঢিলা ছাড়ি দেয় সে আমরা রিলিফে যাই করা যায় আমরা চলো জেলা পরিষদ আগে আসে টুকুরমা আইন অনুযায়ী গিয়ে আমরা একটা সাহিত্যিক দেওয়া লই এটা কইব না কইব গান গাইয়া কইলাম দেখো আমরা এমনি তো এখন রিটায়ার্ড হয়ে গেছি যে আমি এখন এত করতে পারতাম না আমার ছেলে আছে তাহলে দিলাম লাইন হাতে আছে তারপরে আমরা দিচ্ছি তারপরে कटरा जिले के कालांज विधानसभा केंद्र के आईसीडीएस कार्यालय के सामने एक भयंकर सड़क हादसे के चलते इलाके में तनाव का माहौल छा गया। सूत्र के अनुसार दोपहर करीब 1:45 पर AS11 EC 1379 नंबर के एक DI ट्रक कालांज स्टेट बैंक के समक्ष एक ऑटो रिक्शा मारुति कार में टक्कर मारा। तत्पश्चात भागने के दौरान और भी कई वाहनों को तोड़फोड़ किया। आखिरकार नियंत्रण खोकर आईसीडीएस कार्यालय के सामने रह रहे असीम देशमुख की रेशन दुकान में जाकर धक्का मारा, जहां पर 2 वाहन बुरी तरह विध्वस्त हो गए। एकाएक इस हादसे के चलते पूरे इलाके के लोगों के बीच अफरा तफरी का माहौल छा गया। हालांकि तकदीर भली रहने पर इस क्षेत्र में इस हादसे में कोई घायल नहीं हुआ। बाद में ट्रक चालक को पकड़कर लोगों ने जमकर पिटाई किया और पुलिस के हवाले कर दिया। बाइक ले মানে ফয়দা মারতে অটো ধাক্কা ও গাড়িটা অটো ধাক্কা মারতে মারি ওই অটো গিয়ে লাগছে কারো আর কার মতন তো মানে 3টা জায়গা হরিয়া গেছে। আর এখানে একটা বাগাত লাগছিল না গাড়িটা এখানে মানে লামিয়া ওকে 60 করে গাড়ি হচ্ছে সময় এ মানে স্পিডে লিয়ে আইছে গাড়ি স্পিডে লিয়ে 60 করে হয়ে বাকি আইছে আজ এখানে আবার মারতে পারি অ্যাক্সিডেন্ট করলো। এখানে গাড়ির তোলা কিন্তু একটা স্কুটি আছে, একটা বাইক আছে গাড়ির গাড়ি নিচে কিটা আছে 60 ফোর করতে মানে স্পিডে আইছে বাইক আছে গাড়ির নিচে হই যে সেকেন্ডের ভিতরে ড্রাইভার হ্যাঁ 60 আর ছোট বাচ্চা এটা আসলো মানুষের কিছু হয়েছে না, আপনার গাড়ি ওদিক থেকে আইছে, গাড়ি স্কুটি কার স্কুটি আমার কয় টাকা আসলো দোকানে রাখি আমার দোকানে গেছি, দোকানে গিয়ে আমি হঠাৎ দেখছি গাড়ি ওদিক থেকে আইছে, আইতেও আবার পরে অন থেকে গাড়ি ফালমারি ওখানে আইছে, ফালমারি হয়েছে ডাইরেক্ট গাড়ি থেকে ফালমারি হয়েছে, মারিয়া গিয়ে ঘুরছে ওদিকে না গাড়িও গুটির মাঝে লাগার পরে অনলাইনে ঘুরছে। নিচে গাড়ি নিচে কিটা আছে এখন গাড়ি নিচে আমার একটা স্কুটি আছে আর রূপকদার একটা বাইক আছে, আর ড্রাইভার সঙ্গে সঙ্গে বাকছে, বাক্সা ড্রাইভার ড্রাইভার বাকছে সঙ্গে সঙ্গে বাকছে, ড্রাইভার কোন জায়গায় জানেন নি এটা তো জানি না আমরা। আবার আগে মানে যেমনি एक्सीडेंट हुई तो ड्राइवर जानला दिखे बाड़ियो बाकছে। राज्य के विभिन्न जिले के साथ हालाकांदी जिले में भी राज्य सरकार के प्रशासनिक संस्कार पेंशन व गणनाभियोग विभाग के अंतर्गत पेंशन सेवा केंद्र का आनुষ্ঠাनिक तौर पर उद्घाटन किया मंत्री परिमल शुक्लबैद्य ने। 5 पेंशन भोगियों को ऑनलाइन के माध्यम से पेंशन प्रदान किया गया। साथ ही इस क्षेत्र में विस्तारित तथ्य भी उजागर किए गए।
समाचारों में लेते एक छोटा सा विराम। ফার্নিশিং পয়েন্ট শিলংপট্টি রোড শিলচর। ফার্নিচারের জগতে উত্তর পূর্বাঞ্চলের একমাত্র নির্ভরযোগ্য প্রতিষ্ঠান ফার্নিশিং পয়েন্ট। অত্যন্ত কম খরচে ও সুলভ মূল্যে মজবুত টেকসই ফার্নিচার কিনতে হলে আজই পদার্পণ করুন ফার্নিশিং पॉइंट শিলংপট্টি শিলচর। सुबह की पहली किरण निकलते ही हम चल पड़े असम की उस शान की ओर जिसे हम चाय पत्ती कहते हैं। असम के नामचीन चाय में से एक जिसे सभी दिल से पसंद करते हैं। आड़े टेढ़े रास्ते, वो पंछियों की चहचहक और खूबसूरत वादियों से होकर आखिरकार हम पहुंचे असम विश्वविद्यालय में। वहां से करीब 5 किलोमीटर की दूरी तय करके हम पहुंचे रोज कैंडी टी स्टेट पे। वहां पहुंचते ही एक अलग ही लाया, या हो सर्दी बस एक कप रोज कैंडी टी, हेल्दी भी टेस्टी भी। समाचारों के अगले चरण में हाईलाकंद जिले के जनस्वास्थ्य कार्य विभाग के कार्यकर्ताओं ने कई क्षेत्रों में जल परिसेवा के विभिन्न पहलुओं पर आलोकपात किया। जल यातायात मार्ग तथा संस्कार कार्य, पाइपलाइन बिछाए जाने की विभिन्न समस्याओं के बारे में आलोकपात करते हुए आम जनता के समक्ष पेयजल परिसेवा सुचारू रूप से पहुंचाने के प्रयास में कई क्षेत्र का दौरा भी किए। তারপরে স্যার এখান থেকে একটা লাইন পুরানো আগের পেয়েছি যে পেয়েছি পাইপ কানেকশন এখনো পুরানো লাগাইলা আছে নতুন পুরানো নতুন করে জল পাওয়া না না স্যার জল তো পাইছি না এখন फोटो कैमरा वाली में तो जरा 5-10 मिनट क्या भैया इसकी तो फंक्शन नहीं कर रहा 5-10 मिनट के लिए थोड़ी ना पानी देने के लिए 5-10 मिनट का पानी से क्या करेगा ये स्कीम फंक्शन नहीं कर रहा। देखो इसमें स्कीम कर लो। घर घर में कुछ लेना भी बाकी है, पाइप नहीं किया, ऐसा कंप्लेन हम लोग का। हम आंचलिक पंचायत है रागनुक जीपी का। नाम क्या है? हमारा संजीव नारायण दुसाद आंचलिक पंचायत। और जो कुछ टीला है, जो टीला साइड में जो है वो साइड में पाइप अभी नहीं किया। किताब भी हम लोग बाजार में बोल रहा है, जिसे हम लोग बांग्ला पेटी में हीरालाल दुसाद उसके घर में पाइप नहीं किया। हीरालाल दुसाद वहाँ पर हम बोला वर्कर लोग के तो लोग बोला आज होगा परसों को ऐसा होगा। क्या हुआ है जो हाउस कनेक्शन है उसका घर का रोड का किनार में उसका हिडन लगाया हुआ है, अंदर तक पानी दिया ही नहीं है। तो हाउस कनेक्शन कैसे हुआ? हाउस कनेक्शन नहीं हुआ। तो बाकी शायद देख सकते हैं दिखाई देगा, दिखाई देगा रास्ता में गाड़ी में जाने पड़ेगा। কমিটি আছে নি আমি জিগাই না না আগে তো সজল জায়গা আসলো স্যার, এগুলো ক্যান্সেল হয়ে গেছে, এখন নাই। আগে সজল জায়গা আছে, তারপরে পিএইচইও আছে একটা। আপনারা বুঝো না কিটা লাগে এই প্ল্যান্ট অফ এগেইনস্টে এটা কমিটি বলছে, কমিটি বলছে আচ্ছা কমিটি বলছে সাতটা কমিটি আর না চলতো কমিটি 4:30 হ্যান্ডওভার তখন পর্যন্ত কেউ আইছে না স্যার, কোনো হ্যান্ডওভার হইছে না আমার কাছে। হ্যান্ডওভার না প্রেসিডেন্ট গুতম কোন নাম দিল? আমার নাম ইন্দ্রজিৎ পুরনি স্যার। ইন্দ্রজিৎ পুরনি हैंडओवर ना सर पुनः हैंडओवर ग्रुप मेंबर प्रेसिडेंट ये वाटर यूजर एसोसिएशन stated that the scheme was not handed over to them. The scheme is not functioning. Scheme is job pore na na sir job pore na. Scheme is not functioning. আপনার নাম কি? আমার নাম ইন্দ্রজিৎ। এমনি ট্রাই করছিল তারা একদিন মানে জল আইছে পেট খাওয়া घर घर में कुछ लेना भी बाकी है, पाइप नहीं किया, ऐसा कंप्लेन हम लोग का। हम आंचलिक पंचायत है रागनुक जीपी का। नाम क्या है? हमारा संजीव नारायण दुसाद आंचलिक पंचायत। और जो कुछ टीला है, जो टीला साइड में जो है वो साइड में पाइप अभी नहीं किया। किताब भी हम लोग बाजार में बोल रहा है, जिसे हम लोग बांग्ला पेटी में हीरालाल दुसाद उसके घर में पाइप नहीं किया।
हीरालाल दुसाद हाँ पर हम बोला ये वर्कर लोग के तो लोग बोला आज होगा परसों को ऐसा होगा सर क्या हुआ है जो हाउस कनेक्शन है उसका घर का रोड का किनारे में उसका हिडन लगाया हुआ है अंदर तक पानी दिया ही नहीं है तो हाउस कनेक्शन कैसे हुआ हाउस कनेक्शन नहीं हुआ हाँ तो बाकी शायद देख सकते हैं यहाँ पर दिखाई देगा दिखाई देगा रास्ता में गाड़ी में जाने पड़ेगा शिलचर के पत्रकार कुंतल कुरी के पिता कृष्ण कुरी का आज शाम 4 बजे उनके आवास गृह पर निधन हो गया। उनके निधन होने पर परिवार सदस्यों में दुखद माहौल छाई हुई है। 63 साल की उम्र में उन्होंने अपने पीछे 4 लड़की 1 लड़का पीछे छोड़ गए हैं। साथ ही असंख्य गुणमुग्ध लोग भी उनके पीछे हैं। गौरतलब है कि आयकर विभाग के कार्यरत कृष्ण कुरी विभिन्न सेवामूलक गतिविधियों के साथ जुड़े हुए थे और पिछले कई महीनों से बीमार थे। टीलाग्राम क्षेत्र में उनका अंतिम संस्कार कार्य संपन्न किया गया, जिसमें पत्रकारों के साथ साथ गांव के विभिन्न क्षेत्र के लोग भी मौजूद थे। शिलचर के कछाड़ क्लब प्रांगण में छात्र छात्राओं की भविष्य निधि गठन किए जाने के साथ साथ उज्जवल भविष्य बनाए जाने के उद्देश्य को सामने रख एडुफेयर कार्यक्रम का आयोजन किया गया। इस कार्यक्रम में इक्फा यूनिवर्सिटी के कार्यकर्तागण मौजूद रहकर छात्र छात्राओं को जागरूक किए और छात्र छात्राओं के उज्जवल भविष्य अच्छी शिक्षा प्रदान किए जाने के कई पहलुओं के बारे में जानकारी दिया। गौरतलब है कि इस कार्यक्रम के बारे में इक्फा यूनिवर्सिटी के दायित्व प्राप्त हस्तियों ने पत्रकारों के समक्ष विस्तारित खुलासा भी किए। হ্যালো এভরিওয়ান, আমি রাজদীপ মজুমদার, আমি শিলচরেই থাকি। অ্যান্ড আজকে আমাদের এডুকেশন ফেয়ারে আমরা পার্টিসিপেট করছি ফ্রম ইকফা ইউনিভার্সিটি ত্রিপুরা। আমাদের ইউনিভার্সিটিতে বিভিন্ন কোর্সেস আছে, যেমন টেকনিক্যাল কোর্সেস আছে, ম্যানেজমেন্ট কোর্সেস আছে, তারপরে তোমার এডুকেশন কোর্স আছে, ল কোর্স আছে, আরও বিভিন্ন কোর্সেস আছে ফর দি স্টুডেন্টস অফ বারাক ভ্যালি। আর কোর্স সম্বন্ধে যে ডিটেলসগুলো আছে এটা অলরেডি আমাদের এখানে আপনারা ইনভাইট করছি। আপনারা এডুকেশন ফেয়ার কালকেও আছে, আপনারা আসবেন আমাদের এখানে ইকফা ইউনিভার্সিটি ত্রিপুরার স্টলে। আর আমাদের যে ফি স্ট্রাকচার বলো, স্কলারশিপস দেওয়া হয়, তারপরে স্টুডেন্টসদেরকে অনেক ফ্যাসিলিটিস দেওয়া হয় ফ্রম ইকফা ইউনিভার্সিটি ত্রিপুরা। আমাদের সিটি অফিস আছে শিলচরে, দাস কলোনি ঠিক উল্টো দিকে, গুরুকুল সিনিয়র সেকেন্ডারির আপনার সেকেন্ড ফ্লোরে আমাদের অফিসটা আছে, আপনারা ওইখানেও ভিজিট করতে পারেন। বাকি আমার স্যার হলো অসীম দেবনাথ স্যার। নমস্কার, আমি অসীম দেবনাথ, আমি ইকফা ইউনিভার্সিটির ডেভেলপমেন্ট অফিসার। আমরা বরাকবেলির আন্ডারে কাজ করছি। আমরা প্রত্যেক বছরই সব হায়ার সেকেন্ডারি 10+2 স্টুডেন্টদেরকে কাউন্সিলিং করি, তাদের ফার্দার ভবিষ্যতের জন্য ওদেরকে আমরা কাউন্সিলিং দেই, কী কোর্স করতে পারে কি না করতে পারে, কোন কোর্সের এগেনস্টে কী ধরনের ফেসিলিটি ওরা ভবিষ্যতে পেতে পারে। বা আমাদের ইকফা ইউনিভার্সিটি নর্থ ইস্টের অনেক ভালো ইউনিভার্সিটি। আমরা বরাকবেলিতে সিটি অফিস আছে, যেটা আমাদের স্যার বলে দিয়েছেন আগে। তো আমরা এই সিটি অফিসের আন্ডারেই কাজ করছি। কোনো স্টুডেন্টের যে কোনো সুবিধা অসুবিধায় আমাদের সাথে যোগাযোগ করতে পারে ফর ফার্দার এডুকেশন। আমাদের টোটাল আমাদের 11টা ইউনিভার্সিটিজ আছে অল ওভার ইন্ডিয়াতে, আর ত্রিপুরাতে ওয়ান অফ দ্য ব্রাঞ্চ আছে, মানে নর্থ ইস্টের জন্য হেডকোয়ার্টারটা ত্রিপুরাতে। তো ওই ইকফা ইউনিভার্সিটি ত্রিপুরার আন্ডারেই আমাদের সিটি অফিসটা রান করে। আর আজকে আপনারা দেখতে পাচ্ছেন অনেক ইউনিভার্সিটিজরাই এসছে, আমরাও পার্টিসিপেট করছি, অনেক এনকোয়ারিজও পেয়েছি। তো স্টুডেন্টসদেরকে স্পেশালি এইচএস পাস আউট যারা স্টুডেন্টস আছে, প্লাস ফার্স্ট ইয়ার সেকেন্ড ইয়ার যারা স্টুডেন্ট আছে, ওদেরকে আমি কোর্ডিয়ালি ইনভাইট করছি অ্যালং উইথ দি গার্জিয়ান প্লাস ফ্যাকাল্টি মেম্বার্স অলসো। কালকে আমাদের আরেকটা দিন আছে এডুকেশন ফেয়ারে, তো কাইন্ডলি আপনারা আসবেন আমাদের স্টলে। বাকি ইউনিভার্সিটিরও স্টলস আছে, আপনারা ভিজিট করবেন। তো এটা একটা কাউন্সিলিং সেশন একটা অর্গানাইজ করা হয়েছে আর কি, ফর দ্য বেটারমেন্ট অফ দ্য স্টুডেন্টস, যাতে ওরা এইচএসের পরবর্তী গ্র্যাজুয়েশনে কী কী নিয়ে পড়তে পারে, আগাতে পারে। কারণ স্টুডেন্টসদের অনেক সময় নলেজ থাকে না, ঠিক আছে, প্রপার গাইডেন্স না পাওয়ার কারণে ওরা কী হয় ডেভিয়েট হয়ে যায়। তো ফর দ্যাট রিজন এই কাউন্সিলিং সেশনটা অর্গানাইজ করা হলো। আমাদের ইকফা ইউনিভার্সিটিও পার্টিসিপেট করছে। তো আপনারা আসবেন আমাদের স্টলে, যদি কোনো কোর্স সম্বন্ধে জানতে হয়, ভালো লেগে যায় আমাদের ইউনিভার্সিটিতে, আপনি অ্যাপ্লাইও করতে পারেন, অ্যাডমিশনও নিতে পারেন। অ্যান্ড উই আর ওপেন টু এভরিওয়ান অ্যাকচুয়ালি। থ্যাংক ইউ ভেরি মাচ। शिलचर के जिला कांग्रेस कार्यालय में नवनियुक्त कछाड़ जिला युवा कांग्रेस कमेटी के दायित्व ग्रहण अनुष्ठान कार्यक्रम आयोजित किया गया। इस कार्यक्रम में यूथ कांग्रेस के सभापति रंजीत देवनाथ को संबर्धना प्रदान कर सम्मानित किया गया, साथ ही उन्हें दायित्व भार भी प्रदान किया गया। सभा के अंत में कांग्रेस सभानेत्री सोनिया गांधी के बीजेपी सांसद स्मृति ईरानी की ओर से गैर जिम्मेदाराना वक्तव्य टिप्पणी किए जाने पर उनका कुछ पुतला भी दाह किया गया। गौरतलब है कि इस कार्यक्रम में बड़े पैमाने पर युवा कार्यकर्तागण मौजूद थे। नए तौर पर युवा कांग्रेस के दायित्व प्राप्त होने पर युवा कांग्रेस कार्यकर्ताओं के बीच उत्साह के माहौल भी देखने को मिला। इस दिन के कार्यक्रम में युवा कांग्रेस के विभिन्न स्तर के कार्यकर्तागण मौजूद रहकर कार्यक्रम को चार चांद लगाया। আমরা সরকার পাবো তা করতে গেলে
যুব কংগ্রেসকে, মহিলা কংগ্রেসকে, যোগ ব্রিগেডকে, এনএসওয়াইকে কাছাড় জেলার নেতৃত্বে মাঠে নামতে হবে। আমরা ঘরে না, মানুষের ঘরে আর রাস্তায় বেরোতে হবে। আমরা রাস্তায় যত বেশি সময় দেব, অনেকগুলো নীতি রয়েছে, অনেকগুলো ভুল প্রকল্প রয়েছে বিজেপির, যেটা অনেকগুলো ইস্যু রয়েছে যেটা আমরা ধরতে পারিনি। আমরা যুব কংগ্রেসের দ্বারা আপনারা সবাই সহযোগিতায় আমরা এগুলো ইস্যু সমাজে মানুষের কাছে পৌঁছব, রাস্তায় নিয়ে যাব। আর আমরা মানুষকে বোঝাতে হবে যে বিজেপি যেগুলো প্রলোভন দিচ্ছে এটা ওদের ব্যক্তিগত স্বার্থের জন্য, সমাজের গরিব মানুষের স্বার্থের জন্য না। এটা যুব কংগ্রেসের রাস্তায় তুলে ধরবে, এটাই যুব কংগ্রেসের কাজ। যুব কংগ্রেস যত সময় রাস্তাতে যুদ্ধ করবে ততক্ষণ বিজেপি দমন হবে, বিজেপির গুন্ডাগিরি রাজনীতি দমন হবে। আর এটা শুধু একমাত্র যুব কংগ্রেস রাস্তায় নেমে করতে পারবে। তাই আজকে 15 বছর আমার জীবনের অর্গানাইজেশন করে আমি আজকে যে সম্মানটা পেয়েছি, এটাতে বোঝা যায় কংগ্রেস যদি মন দিয়ে কংগ্রেস করো, কংগ্রেসের হাইকমান্ড তোমাকে সম্মান করবে, তোমাকে ভোট দেবে। আর দলের মধ্যে আমি বলতে চাই, আমি যুব কংগ্রেসের সভাপতি হয়েছি, যদি দলের মধ্যে আমি সভাপতি না, সভাপতি আপনারা সবাই, আপনার মধ্যে যদি কোনো ধরনের কোনো ক্ষোভ থাকে এটা মনে রাখবেন না। এটা আমার সঙ্গে আমার জেলা কংগ্রেসের সভাপতি আছে, আমাদের মহিলা কংগ্রেসের সভানেত্রী আছে, সবার সঙ্গে বসে এটা আমরা সলিউশন করব। এটা নিয়ে কোনো ধরনের কোনো যাতে রাজনীতি না হয়, ঘরের मध्य द्वंद्व ना हो। बीजेपी कछार जिला कमेटी के उद्योग से जन जागरण तिरंगा यात्रा आयोजित किया गया। सिलचर के जिला भाजपा कार्यालय से स्वाधीनता के 75वां वर्ष पूर्ति के अवसर पर प्रधानमंत्री की आज़ादी का अमृत महोत्सव के अंग के तौर पे शनिवार कछार जिला भाजपा के उद्योग से यह विशाल जन जागरण तिरंगा यात्रा निकाला गया। सिलचर शहर की इटखोला स्थित कार्यालय से यह यात्रा सिलचर शहर के कई क्षेत्र का दौरा किया। कार्यक्रम में आनुष्ठानिक तौर पर उद्घाटन करते हुए सिलचर के विधायक दीपायन चक्रवर्ती तथा दूसरे कई वक्ताओं ने अपने अपने वक्तव्य भी रखे। सांसद राजीव राय ने भी अपने वक्तव्य में सभी स्तर के लोगों को एक मंच पर जुटने के लिए कहा। जिला भाजपा कार्यालय से यह तिरंगा यात्रा सिलचर के नेशनल हाईवे पॉइंट तक पहुंचकर वहां पर समापन किया गया।
त्रिपुरा राज्य के ऊनकोटी जिले के कुमारघाट महकुमा के त्रिपुरा आंगनबाड़ी कर्मी संघ की ओर से 5 दफा मांगों को लेकर डेपुटेशन प्रदान किया गया। कुमारघाट महकुमा के अधीनस्थ TCDPO ऑफिस कार्यालय में भी 5 दफा मांगों को लेकर डेपुटेशन प्रदान किया गया। भारतीय मजदूर संघ के सहयोगिता से कुमारघाट BMS कार्यालय के सामने एक रैली निकाला गया। रैली शहर के कई क्षेत्र का परिक्रमा करते हुए वापस कार्यालय में आकर संपन्न हुआ। सूत्र के अनुसार श्यामल दत्त चौधरी के समक्ष एक स्मारक लिपि तथा दावी सनद प्रदान किया गया। इस कार्यक्रम के बारे में आंगनबाड़ी प्रतिनिधि के वरिष्ठ कार्यकर्ता महिला नेत्री ने विस्तारित तथ्य भी उजागर किए। আমি ভারতীয় মজদুর সংঘ অনুমোদিত ত্রিপুরা অঙ্গনওয়াড়ি কর্মী সংঘের রাজ্যের প্রদেশ কমিটির সভাপতি শ্রীমতী আলপনা দেব। তো আজকের এই দাবিগুলি আমাদের ভারতীয় মজদুর সংঘ অনুমোদিত ত্রিপুরা অঙ্গনওয়াড়ি কর্মী সংঘের পক্ষ থেকে সারা ত্রিপুরা রাজ্যের প্রতিটি প্রজেক্টে এই CDPOর কাছে ডেপুটেশন দেওয়া হচ্ছে। সেই দাবিগুলি হলো অঙ্গনওয়াড়ি কর্মী এবং সহায়িকাদের নিয়মিতকরণ করা, নিয়মিতকরণ সাপেক্ষে সমকাজে সমবেতন প্রদান, দ্য পেমেন্ট অফ গ্র্যাজুইটি অ্যাক্ট 1972 এর আওতায় অঙ্গনওয়াড়ি কর্মী এবং সহায়িকারা অবসরের পর গ্র্যাজুইটি প্রদান, অবসরের পর কর্মচারীর ন্যায় পেনশন এবং অন্যান্য সুযোগ সুবিধা প্রদান, চাকুরির অবসরের বয়স সীমা 65 বছর করা। এই আমাদের 5টি দাবি। নমস্কার। আপনারা কি কুমারঘাট মহকুমা কমিটির পক্ষ থেকে এই দাবিটা দিয়েছেন, মানে সংগঠনের? হ্যাঁ, আমাদের কুমারঘাট মহকুমা কমিটির পক্ষ থেকে। कुमारघाट CDPOর কাছে আপনারা? CDPOর কাছে। ठीक है। बराकाठी तथा उत्तर पूर्वांचल के जाने माने व्यक्तित्व आलहाज अब्दुल करीम लश्कर और भुलाई मियाँ अब हमारे बीच नहीं रहे। पिछले दिन उनका निधन हो गया। सूत्र के अनुसार उनके निधन होने पर पूरे इलाके में दुखद माहौल छाई हुई है। एकाएक उनके निधन के चलते लोगों में दुखद माहौल के साथ साथ उनके द्वारा किए गए उन्नयनमूलक गतिविधियों के बारे में भी लोग विचार विमर्श कर रहे हैं। आने वाले 31 जुलाई को दोपहर 1:30 पर उनका जनाजाए नमाज निकाला जाएगा। इस कार्यक्रम में सभी स्तर के लोगों को मौजूद रहने के लिए अपील किया गया है। टीचर के कछार क्लब में आयोजित एडू फेयर में छात्र छात्रा उत्साह के साथ भाग ले रहे हैं और अपने अध्ययन के साथ साथ भविष्य निधि गठन के विभिन्न पहलुओं पर आलोकपात कर रहे हैं। कछार क्लब में आयोजित इस कार्यक्रम के बारे में आयोजक कार्यकर्ताओं की ओर से विस्तारित तथ्य पत्रकारों के समक्ष उजागर किया गया ताकि छात्र छात्रा सुचारू रूप से अपनी भविष्य निधि गठन कर पाएं और एक उज्जवल भविष्य की ओर आगे बढ़ पाएं। गुड इवनिंग टू ऑल। मेरा नाम है कृष्णनाथ। मैं रिप्रेजेंट कर रहा हूँ गुजरात का पारुल यूनिवर्सिटी जो गुजरात बड़ोदरा डिस्ट्रिक्ट में है और ये एस्टेब्लिश हुआ था 2004। अभी हम लोग आए हैं सिलचर में ये SK एजुकेशन सर्विसेज के साथ सिलचर में फर्स्ट टाइम ऑर्गेनाइज कर रहे हैं। तो जिसका पर्पज़ है ये है कि स्टूडेंट और यूनिवर्सिटी के बीच में जो गैप है उसको ख़त्म करने का, क्योंकि स्टूडेंट के पास डायरेक्टली आजकल डिजिटली बहुत सारा डेवलपमेंट हो चुका है, फिर भी बहुत सारे स्टूडेंट्स हैं जो ये इन्फॉर्मेशन उन लोगों तक पहुंच नहीं रहे और ये इवेंट का पर्पज़ वही है कि स्टूडेंट को डायरेक्टली दिया जाए। और हम लोग इनवाइट भी करेंगे हर स्टूडेंट को कि ये इवेंट में आए जो कछार क्लब में हो रहा है। कल फिर से होगा 12 बजे से शुरू होकर शाम के 8 बजे तक रहेगा और यहाँ पे आए और हर यूनिवर्सिटी का रिप्रेजेंटेटिव के साथ बात करें और फ्यूचर प्रॉस्पेक्ट्स क्या है इनके बारे में जाने, एडमिशन प्रोसेस, स्कॉलरशिप्स और एडमिशन प्रोसेस सारा कुछ इन्फॉर्मेशन कलेक्ट करें और उन लोग का फ्यूचर सिक्योर करें। देखिए अभी ऐसा है स्टूडेंट्स और पेरेंट्स के बीच में एक चीज़ पूरा माइंड में सेट हो गया है कि 99-95 मिलने से ही अच्छे यूनिवर्सिटीज़ में मिलेगा। अभी ये इंडस्ट्रीज़ वगैरह या कंपनीज़ वगैरह ऑर्गेनाइजेशंस ये देख रहे हैं कि कौन सा स्टूडेंट में ज़्यादा स्किल्स है
वो स्किल्स को लेकर ही वो लोग अपना ऑर्गेनाइजेशन का डेवलपमेंट करेगा। कोई अगर 90% लेके वो ऑर्गेनाइजेशन ज्वाइन करेगा तो वो 90% उसका कोई काम नहीं होगा वो। और उसका एक एग्जांपल है पारुल यूनिवर्सिटी, जो एक प्लेसमेंट ड्रिवन यूनिवर्सिटी है। आप यहाँ पे सर्टिफिकेट कोर्स में एडमिशन लीजिए या कोई भी कोर्स में एडमिशन लीजिए, प्लेसमेंट हम लोग पूरा फुल एकदम एंड तक सपोर्ट देते हैं। और हम लोग यही देखते हैं कि स्टूडेंट को हम लोग 90% नहीं देखते हैं, हम लोग हर स्टूडेंट को चांस देते हैं। और हम लोग प्रॉपर्ली यूजीसी का जो क्राइटेरिया है मिनिमम 45 एंड 50% उसको भी फॉलो करते हैं, क्योंकि अगर हम लोग उसको चांस नहीं देंगे तो 45-50 वाले कहाँ जाएंगे? उन लोगों तो IIT NIT इन सब में मिलने वाले नहीं है, तो बाकी सबको कहाँ देंगे? कोई तो ऐसा होना पड़ेगा। तो उनमें से हम लोग भी एक है जो हर स्टूडेंट को चांस देते हैं। हाँ, जो ज़्यादा स्कोर करते हैं उन लोगों के लिए भी स्पेशल हम लोग बेनिफिट्स रखते हैं, जैसे कि उन लोगों को स्कॉलरशिप देते हैं। और जो फाइनेंशियली थोड़ा वीक है उन लोगों को भी हम लोग फाइनेंशियली सपोर्ट करते हैं। একচুয়ালি এটার মুখ্য উদ্দেশ্য যদি বলিতে মানে যে গ্যাপিংসটা আছে স্টুডেন্টস অ্যান্ড ইউনিভার্সিটির মধ্যে, এই ব্রিজটা বানানোর জন্য আমি এই ইভেন্টটা মানে করলাম। এখন সামওয়্যার সাম পিপলস মানে অনেকগুলো মানুষ কী করে মিসগাইড করে, বিকজ ওরা প্রপারলি জানে না कि ওই বাচ্চাটাকে কি গাইড করতে লাগে, বাট ওরা গাইড করে দেখি হ্যাঁ এটা করে নাও ওইটা করে নাও, বাট দিস ইজ নট দ্য প্রপার ওয়ে টু গাইড এনি স্টুডেন্ট। তো ওইটার জন্যই এই প্রোগ্রাম ওর এই ইভেন্টটা করলাম যে কি স্টুডেন্টসদেরকে প্রপার গাইডেন্স প্রপার জায়গাতে পাবে। তো দিস পিপলস দোজ হু কেম ফ্রম বিগ ইউনিভার্সিটিস, ওরা প্রফেশনালি কাউন্সেলার, ওরা প্রফেশনালি একটা বাচ্চাকে কাউন্সেলিং করতে পারবে। যদি কোনো স্টুডেন্ট ডিপ্রেশনে থাকে, অ্যাংজাইটি ফিল করে কি না আমি এই জিনিসটা করতে পারবো না, মেনি বহুত স্টুডেন্টসরা আছে এরকম কি আমি পারবো কি না, আমার এত মার্কস এসেছে আমি কি করতে পারবো, হতেই পারে একটা 50% ভোল্টার স্টুডেন্টে বহুত কিছু করতে পারে। এই জিনিসটার জন্য আমি প্রফেশনাল ইউনিভার্সিটি রিপ্রেজেন্টেটিভদেরকে এই জায়গাতে আনালাম। এখন আজকে অ্যান্ড আগামীকালকে ওরা যতটুকু পারছে, আজকে যেরকম 75 to 80 স্টুডেন্টস এসেছে আমরা ইভেন্টে, অ্যান্ড মেনি স্টুডেন্টস যারা প্রপার ভালোভাবে গাইড করেছে, অ্যান্ড কতগুলো স্টুডেন্ট তো দেখলাম ওরা স্পট অ্যাডমিশন নিয়েও গেল, বিকজ দে আর স্যাটিসফাইড, ওরা টোটাল স্যাটিসফাইড ফ্রম আওয়ার কাউন্সিলার্স। আর অ্যানাদার যদি আরেকটা কথা বলিতে, একটা ইনিশিয়েটিভ নিতেছি কি এইটাই মানে ইনিশিয়েটিভ আমার যে কি মিসগাইড হবেন না, প্রপার মানুষের কাছে আপনারা যাবেন, যে মানুষ আপনাকে প্রপার গাইড করতে পারে। হ্যাঁ, এদিক সেদিকের কথাটা শুনবেন না আপনারা। হ্যাঁ, এই রাশ মোমেন্টে 17 তারিখ জুলাইতে নিট হয়েছে, JEE চলছে আজকে আই থিঙ্ক লাস্ট JEE। সো এই রাশ মোমেন্টে বাচ্চারা বহুত মিসকনসেপ্ট নিয়ে মিসগাইড হয়ে যায়। সো প্লিজ প্রপার জায়গাতে डिजिटल वेते डिजिटल वेते ट्रस्ट करें, बट बी ऑन लिमिट। समाचारों के अंत में बराक वार्ता की सुर्खियां एक बार फिर। धोलाई विधानसभा केंद्र के नरसिंहपुर सिंगारी गांव में मौसमीनाथ नाम के 29 वर्षीय गृहवधू का किया गया हत्या। पुलिस ने धर दबोचा सास व दूसरे परिवार सदस्यों को। क्षेत्र के सिकुना क्षेत्र में अवैध तौर पर जब्त किए गए ड्रग्स को जलाकर किया गया राख। पुलिस प्रशासन के कार्यकर्ताओं की मौजूदगी में कार्रवाई दिया गया अंजाम। युवा कांग्रेस कार्यकर्ताओं ने बीजेपी सांसद स्मृति ईरानी का पुष्पगुच्छ दाहकर व्यक्त किया क्षोभ। फिर शहर में निकाला गया विक्षोभ रैली। जिले के बोरखला विधानसभा केंद्र के बालाचोड़ा इलाके में दुष्कृति के मामले के चलते एक व्यक्ति बुरी तरह घायल। दुष्कृतियों ने जलाया अभियुक्त का बाइक। कालाइन ICTS कार्यालय के सामने सड़क हादसे में छाया तनाव की स्थिति। बाल बचे 2 व्यक्ति।
अब तक की बराक वार्ता में बस इतना ही। नमस्कार।